장인어른이랑 밥 먹는 게 10년째 공포야. 결혼하고 처가 처음 갔을 때였어. 다 같이 밥 먹는데 갑자기 꺽 하시더라. 진짜 귀를 의심할 정도로 큰 소리였어. 근데 그건 시작에 불과하더라고. 이젠 밥 먹다가 방귀도 그냥 뀌셔. 기침은 또 얼마나 화끈하게 하시는지. 고개도 안 돌리고 입도 안 가리셔. 밥상 위로 기침 발사하시는데 미치겠어. 그 다음엔 다시 트름 콤보가 이어져 비위상에서 밥알이 모래알 같더라. 더 어이없는 건 처가 식구들 반응이야. 와이프랑 장모님은 그냥 밥만 먹어. 처제도 아무렇지 않게 반찬 집더라. 나 혼자 비위상에서 숟가락 내려놨어. 현장일 오래 하셔서 거칠다 해도 이건 아니야. 나도 이제 40 넘었는데 못 참겠어. 밥 먹을 때마다 구역질이 올라와. 직접 말하자니 싸움 날 것 같아 겁나. 근데 이대로는 처가 가기 너무 괴로워. 이 식탁에서 나만 예민한 미친놈인 걸까?